నమస్తే ఫ్రెండ్స్. ఈరోజు టాపిక్ వచ్చేసి ఆస్కరిల్ డి ప్లస్ గురించి క్లియర్గా తెలుసుకుందామండి. ఈ ఆస్కరిల్ డి ప్లస్ గురించి క్లియర్గా తెలుసుకుందాం. ఓకేనా అండి? ఇప్పటి వరకు అయితే మీరు మా ఛానల్ని ఇప్పుడే ఫ్రెష్గా చూస్తున్నట్లయితే లైక్ చేయండి, షేర్ చేయండి అండ్ సబ్స్క్రైబ్ చేయండి. ఈ టాపిక్ మీకు నచ్చినట్లయితే లైక్ కూడా చేయండి. ప్లస్ ఇంకొకటి ఏంటంటే మీ ఫ్రెండ్స్కి కూడా షేర్ చేస్తే మేము ఇచ్చే మెడికల్ ఏదైతే ఇన్ఫర్మేషన్ ఉంటుందో అందరికీ తెలుస్తుందండి. ఓకే, ఇక టాపిక్లోకి వెళ్తే వచ్చేసి కంపెనీ నేమ్. ఈ ఆస్కరిల్ డి ప్లస్ కంపెనీ ఏం కంపెనీ మ్యానుఫ్యాక్చరింగ్ చేస్తుంది అంటే గ్లెన్మార్క్ కంపెనీ వాళ్ళు మ్యానుఫ్యాక్చరింగ్ చేస్తున్నారండి. ఈ గ్లెన్మార్క్ కంపెనీ ఆస్కరిల్ డి ప్లస్ అని చెప్పేసి, ఆస్కరిల్ ఎక్స్పెండెడ్ సిరప్ అని చెప్పేసి, ఆస్కరిల్ డి ప్లేన్ అని చెప్పేసి కూడా సిరప్స్ కొన్ని ఇలాగే చాలా మ్యానుఫ్యాక్చరింగ్ చేస్తున్నారండి. కాంపోజిషన్, ఇక కాంపోజిషన్ అంటే దీనిలో ఈ ఆస్కరిల్ డి ప్లస్లో కాంపోజిషన్ గమనించినట్లయితే డెక్స్ట్రోపెథఫోన్ హైడ్రోబ్రోమైడ్, ఫెనైలమైన్ హైడ్రోబ్రోమైడ్ విత్ క్లోరోఫెరమైన్ అని చెప్పేసి ఉంటుందండి. ఈ ఆస్కరిల్ డి ప్లస్లో వచ్చేసి ఇది ఇది టోటల్ వచ్చేసి షుగర్ ఫ్రీ సిరప్ అండి. షుగర్ ఫ్రీ సిరప్ ఇది. ఓకేనా? దీని ఎంఆర్పి గమనించినట్లయితే ₹129 ఇప్పుడు ప్రజెంట్ మార్కెట్ రేట్లో ఉందండి. ఓకేనా? ఇది ఎక్కడ దొరుకుతుందంటే ఇది అన్ని ఫార్మసీ అండ్ కెమిస్ట్రీలలో అవైలబుల్ ఉందండి. ఓకేనా? దీని పర్పస్, ఇది ఆస్కరిల్ డి ప్లస్ని ఎందుకు వాడతారు? సర్వసాధారణంగా ఆస్కరిల్ డి ప్లస్ని వచ్చేసి ఇది పొడి దగ్గుకి బాగా పనిచేస్తుందండి. పొడి దగ్గుకి. ఓకేనా? ఎవరెవరు వాడాలి అసలు? యాక్చువల్ ఏంటంటే ఎవరెవరు వాడాలి? ఈ ఆస్కరిల్ డి ప్లస్ వచ్చేసి కంప్లీట్ వచ్చేసి అడల్ట్ డోస్ అండి. ఇది ఈ అడల్ట్ డోసు 12 సంవత్సరాల పైన ఉన్నవారు ఎవరైనా కూడా ఆస్కరిల్ డి ప్లస్ అనేది వాడచ్చు. ప్లస్ ఇంకొకటి ఏంటంటే షుగర్ పేషెంట్స్ కూడా, డయాబెటిక్ పేషెంట్స్ వాళ్ళు కూడా ఈ ఆస్కరిల్ డి ప్లస్ అని కూడా వాడచ్చు అండి. ఓకేనా? ఈ ఆస్కరిల్ డి ప్లస్ వాడడం వల్ల సైడ్ ఎఫెక్ట్ ఏమైనా ఉంటుందా అంటే సైడ్ ఎఫెక్ట్ కూడా ఉంటుందండి. ఒకవేళ ఈ ఆస్కరిల్ డి ప్లస్ అనేది పడలేదనుకోండి, కొంచెం లైట్గా డ్రౌజీగా రావడము, ప్లస్ దాంతోపాటుగా కొంచెం స్కిన్ అనేది ఇచ్చింగ్గా రావడము, మగతగా ఉండడము, ప్లస్ దాంతోపాటుగా వాంతులు అవ్వడము లాంటి సమస్యలు ఉంటాయండి. ఇలాంటి ప్రాబ్లమ్స్ ఏమైనా కనబడ్డాయనుకోండి, దగ్గరలో ఉన్న డాక్టర్ని సంప్రదిస్తే బెస్ట్ అండి. ప్లస్ ఇంకొకటి ఏంటంటే ఈ ఆస్కరిల్ డి ప్లస్ అనే సిరప్ని తీసుకోవాలంటే కంపల్సరీ డాక్టర్ యొక్క సలహా మేరకే తీసుకోవాల్సి వస్తుందండి. ఓకేనా? ఈ డోసేజ్ అనేది ఎలా ఉంటుందంటే, సపోజ్ ఎగ్జాంపుల్గా ఒక 12 సంవత్సరాల అబ్బాయి కంటిన్యూగా ఒక 3 డేస్ నుంచి పొడి దగ్గు వస్తుంది అనుకోండి, మార్నింగ్ అండ్ ఈవినింగ్ 5 ml తీసుకోవాల్సి వస్తుంది. హెవీగా ఉంటే 3 times 5 ml తీసుకున్నా పర్లేదండి. ఇంకా పైన ఇంకేదన్నా అడిషనల్గా ఇంకేమన్నా డౌట్స్ ఉంటే మాత్రం దగ్గరలో ఉన్న డాక్టర్ని సంప్రదించగలరు. ఓకేనా? థ్యాంక్ యూ అండి. ఈ టాపిక్ మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి అండ్ సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ.